మెదక్ జిల్లా రామాయంపేట శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో ముక్కోటి ఏకాదశి సందర్భంగా ఉత్తర ద్వారం గుండా శ్రీ వెంకటేశ్వర స్వామిని దర్శనం చేసుకున్న భక్తులు ఆలయ నిర్వాహకుల ఆధ్వర్యంలో ఆస్థాన సేవ తిరుప్పవై పఠనం ప్రత్యేక పూజలు నిర్వహించారు. ముక్కోటి ఏకాదశి సందర్భంగా వైష్ణవ ఆలయాల్లో వైకుంఠ ద్వార దర్శనం విష్ణు ఇస్తాడని ప్రతీతి. దీనినే ఉత్తర ద్వార దర్శనం అని కూడా అంటారు. దక్షిణయానంలో పౌష్యమాసంలో కృష్ణపక్షంలో వచ్చే ఏకాదశి నాడు ముక్కోటి వైకుంఠ ఏకాదశి అంటారు. ఈ రోజున సాక్షాత్తు విష్ణువు వైష్ణవ ఆలయాల్లో ఉత్తర ద్వారం గుండా దర్శనమిచ్చి వారికి వైకుంఠ ప్రాప్తి కలుగుతుందని భక్తుల నమ్మకం. ఆలయాల్లో ప్రాంతకాలంలో అభిషేకం నిర్వహించి పుష్పార్చన, తులసి అర్చన అనంతరం భక్తులకు ఉత్తర ద్వార దర్శనం కలుగజేస్తారు. ఆయా ఆలయాల్లో భక్తులచే భజన కార్యక్రమం జరుగుతుంది. ఇక ఈ రోజున భక్తులు ఉపవాస దీక్ష నిర్వహించి భగవంతుడికి ఉత్తర ద్వారం ద్వారా దర్శనం చేసుకుంటారు.